도착. 표고다, 표고. 엄청 올라가야 되는 거 아니겠지? 이쪽이 젊은. 응, 입구라고 써있어. 지금 1시. 분화구? 그럼 저기가 분화구인가? 여기 안에가 분화구인가? 여기가 이렇게 올라왔으니까 이렇게 돌아서 이쪽으로 나갈 수 있나? 모르겠군. 보이지 않았네. 와, 멋있다. 이게 한라산. 이게 한라산. 여기 밑에가 삼나무, 저 진한 녹색이 삼나무 숲. 근데 언니 이거는 뭔데 이거?
이게 새우란이야. 이게 뭐예요? 엄마야.